아까 다 어디로 갔어? 얘들아, 너희들 아까 놀던 물에만 다 어디로 가버렸니? 어디로 가버렸어? 불장했어요. 누가 그렇게 했어? 뒤로 좀 물러서. 뒤로 물러서. 근데 아까 모래가지고 아니 우린 모래보다 큰 보러 갔잖아. 모래사장을 누가 다 훔쳐갔어. 그걸 다 가져가고. 모래사장을 누가 다 훔쳐갔어. 아까 제가 얘기했던 저기 저기 저 끝에 빨간 줄이 있는데 있죠? 거기다